전기 기본료 4월부터 14% 인상. 이번 여름 에어컨 포기하는 집이 늘고 있습니다. 기본료라는 게요. 에어컨을 한 번도 안 켜도 매달 고정으로 빠져나가는 돈이라서 사용량을 아무리 줄여도 이번 인상분은 그대로 내야 하거든요. 실제로 쌓인 가구에서 이런 일이 벌어져요. 에어컨 켜는 시간을 확 줄이면 되겠지 하고 큰맘 먹고 거의 안 켰는데 다음 달 고지서가 비슷하거나 오히려 더 나오는 거예요. 기본료가 오른 만큼 매달 고정으로 더 빠져나가니까 사용량을 0으로 만들어도 그 돈은 그대로 나갑니다. 결국 에어컨 포기가 절약이 아니라 그냥 더위만 참는 결과가 돼버려요. 오늘 한전 앱 들어가서 내 계약종별 기본료가 이번 달부터 얼마로 바뀌었는지 그것 하나만 확인하세요.